Good morning, children. How are you? I hope you are all fine. Third class children, andaru kudanu Hindi textbook open cheyandi amma. Page number 13. Fourth lesson start cheddam. Ippudaka manaki 3 lessons complete ayyi. Last previous class lo em cheppukunnam, grammar part finish chestunnam kada, third lesson lo grammar part. So ee roju manamu fourth lesson start cheddam. Page number 13. Okay na, andaru textbook open cheyandi. Textbook leni vallu notebook tiyandi, nenu board meeda raastanu kada, adi meeru jagrattaga note down chesukondi. Manam ikkada fourth lesson loki enter avutunnamu. Fourth lesson name enti? Eki matra. Eki matra. Fourth lesson name entamma? Eki matra. Eki matra. Eki matra symbol enti? Chudandi ikkada nenu raastunnanu. Eki matra symbol idi. Okay na? Eki matra, the symbol of A. Eki matra symbol idi, jagrataga chudandi. Eki matra symbol idi. Manam already ru ki matra cheppam. Ru tarvata em vastundi? A vastundi. Eki matra symbol. So ee eki matra lo manamu ru ki matra lo elagaithe first starting sentences nerchukunnamo alage ikkada kuda manam eki matra meeda konni sentences istharu, vaatini manam nerchukoni aa tarvata grammar part loki enter avutamu. So first manamu fourth lesson lo page number 13 lo chudandi, ikkada manaki oka 5 sentences icharu eki matra meeda. So ee 5 kuda first manam nerchukovali. Ardhamaindha nanna? Okay, andaru kuda manam ready ga unnara. Text book open cheyandi. Text book unna vallu jagrattaga nenu elagaithe pronounce chestunnano atlaga pronounce cheyandi. Text book leni vallu mundu note down chesukondi. Chesukona tarvata overall cheppandi. So first one chudandi, ikkada manam idi nenu drop chestunnanamma. Okay na? First one ఇక్కడ మనకి ద సింబల్ ఆఫ్ ఏ ఏకి మాత్ర సింబల్ తెలుసు కదా మీ అందరికి. ఇక్కడ రాస్తాను ఒకసారి లెసన్ నేను చూడండి. ఏకి మాత్ర, ఏకి మాత్ర సింబల్ ఇది, జాగ్రత్తగా అబ్జర్వ్ చేయండి. ఓకేనా? మీకు తెలియాలి కాబట్టి ఫోర్త్ లెసన్. ఓకే, ఫస్ట్ వన్ చూడండి. వ్యంజన్. వ్యంజన్ అంటే ఏంటో తెలుసు కదా మీకు. లెటర్ అన్నమాట. ఈ సా అనేది వ్యంజనంలో లెటర్ అన్నమాట. అచ్చులు హల్లు ఎట్లా అట్లా ఉంటాయి తెలుగులో, అలాగే హిందీలో కూడా స్వర వ్యంజనం ఉంటాయి. స్వర తెలిస్తే ఆటో అమ్మవారు వాటిని స్వర అంటారు. కార్టూన్ లెటర్స్ ని వ్యంజనం అంటారు. సో సో ఇక్కడ సా అనేది వ్యంజనంలోనే ఉంటుంది కదా. సో అందుకే వ్యంజన అలా చెప్తున్నారు. నెక్స్ట్ మాత్ర అంటే మనం ఇక్కడ ఏదైతే సింబల్ ఉందో మనకి ఏకి మాత్ర సింబల్ అది రాయాలి. నెక్స్ట్ రూప్, ఆ రెండింటిని కలిపితే ఏమవుతుందో అది రాయాలి. నెక్స్ట్ శబ్ద్, వర్డ్ అనేది వస్తుంది కదా అది వర్డ్ అనేది. వ్యంజన దగ్గర ఫస్ట్ ఏది రాయాలి? సా. సా ప్లస్ ఏకి మాత్ర ప్లస్ సా ప్లస్ ఏకి మాత్ర ఈక్వల్ టు సే. సా ప్లస్ ఏకి మాత్ర సా ప్లస్ ఏకి మాత్ర ఈక్వల్ టు సే. అక్కడ వర్డ్ ఏమవుతుంది? అక్కడ పిక్చర్ లో ఏ ఏ పిక్చర్ ఇచ్చాడు? యాపిల్ పిక్చర్ ఇచ్చాడు. యాపిల్ ని హిందీలో ఏమంటారు? సేబ్. యాపిల్ ని హిందీలో ఏమంటారు? సేబ్. చూసారా అందరూ? మళ్ళీ ఒకసారి ఫస్ట్ వన్ సరిగ్గా చెప్పండి అమ్మా అందరూ కూడాను. సా ప్లస్ ఏకి మాత్ర. సో ఇక్కడ మనము ఈ రెండింటి కలిపి రాయాలి. సా ప్లస్ ఏకి మాత్ర ఈక్వల్ టు సే. ఈ టూ లెటర్, ఈ టూ లెటర్స్ ని కూడా కలిపితే అక్కడ ఏమవుతుంది? సే అవుతుంది. సాని ఏకి మాత్రాన్ని కలిపితే సే అవుతుంది. సేబ్, సేబ్. నెక్స్ట్ సెకండ్ వన్, సెకండ్ వన్ చూడండి. సా ప్లస్ ఏకి మాత్ర ప్లస్ రా. చూడాలి, సా ప్లస్ ఏకి మాత్ర ప్లస్ రా. ఏమవుతుంది అప్పుడు? అది ఈ ప్లసెస్ ని తీసేసి కింద రాసేయండి. చూడండి, షేర్, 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 ఏ లయన్,
lion. Mirecă gămâncăl sîndi e vii leda mătră places sîndi tise si a letters sîndi calpi prikindă water adu. Kaka pata kadungi e ki mantra anedi saki bala rati bala anedi mem ka sa gurtu unchukovalsina vishayam. Saki bala kabatti saki cha chudandi ikkada appudu em avutundi se avutundi. Rani ra age rasesam. Se share l i n. Next third one chudandi. Ka plus e ki mantra plus la plus aki matra. So ikkada manam first ka kaaki eki matra add chesthe em avutundi k avutundi. Next la rayam la pakkana aki matra add cheyam emaindi kela kela e banana okay ardhamaina atla annam. Next fourth one chudandi ka plus na plus a ki matra plus ra. So first ikkada em letter rayali ka rayali. Next na rayali. A ki matra deniki ivvali na ki ivvali. So appudu em avutundi ne. Next ra rayali. Kaner kaner a tulip a tulip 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 kaler a tulip. Next fifth one atla rayalsindi first chadavadam nerchukunte automatic ga meeku ane ki matra anedi ekkadi varu kasta artham avuthu untundi letter chustam kada kela annapudu a ki matra anedi deniki ichchavu kaaki ichcham kabatti adi k ayyindi okavela la iste le avuthundi kaani akkada deniki ichchamu kaaki ichchadu so kela ayyindi okay na. Next fifth one la plus a ki matra plus la plus ta plus a ki matra plus na. First word edi la rayam la tarvata la a ki matra rayam. Next la rayam. Next ta rayam. Ippudu a ki matra ani deniki ivvali paake ivvali. Glass la pretti na la ten la ten a lantern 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 a lantern okay na. So 1 minute time istunnanu ee 5 kuda jagratiga note down chestundi chestunna tarvata overall cheptanu please note down. Okay, note down చేసుకున్నారు కదా ఇంకా ఏమైనా నోట్ డౌన్ చేసుకోవాల్సి ఉంటే గనుక పాస్ పెట్టుకొని తర్వాత నిదానంగా రాసుకోండి ముందైతే నాతో పాటు ఓరల్ చెప్పండి టెక్స్ట్ బుక్ ఉన్న వాళ్ళు దయచేసి టెక్స్ట్ బుక్ లో చూడండి ఫింగర్ పెట్టండి ఫస్ట్ వన్ చూడండి వ్యంజన్ మాత్ర రూప శబ్ద సో ఇక్కడ నుంచి స్టార్ట్ చేయండమ్మా సా ప్లస్ ఏకి మాత్ర सा प्लस ए की मात्रा इक्वल टू से सेब सेब ओके ना. नेक्स्ट सेकंड वन నేను ఎక్కడైతే ఫింగర్ పెడుతున్నానో మీరు టెక్స్ట్ బుక్ లో అక్కడే పెట్టండి సా ప్లస్ ए की मात्रा प्लस रा शेर शेर ए लायन शेर ए लायन ओके ना. नेक्स्ट थर्ड वन का प्लस ए की मात्रा प्लस ला प्लस आ की मात्रा
ये बनाना, ओके ना। नेक्स्ट फोर्थ वन, का प्लस ना प्लस ये की मात्रा प्लस रा कनेर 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 ए टुलिप ये टुलिप ओके। नेक्स्ट फिफ्थ वन, ला प्लस आ की मात्रा प्लस ला प्लस टा प्लस ये की मात्रा प्लस ना लालटेन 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 ये लैंटन ये लैंटन ये लैंटन ओके ना। सो ఈ రోజు వర్క్ నేను మీకు ఈ 5 ఏకి మాత్రకి 5 ఇస్తున్నానమ్మా జాగ్రత్తగా టిక్ చేసుకోండి టుడే హోమ్ వర్క్ ఏకి మాత్ర ఈ 5 కూడా ఇస్తున్నాను 5 వర్డ్స్ కూడాను యాస్ ఇస్ గా నేను చెప్పినట్టు జాగ్రత్తగా బోర్డ్ మీద ఎలాగైతే రాశానో అట్లాగే రాయండి హోమ్ వర్క్ లో కూడాను నేను ఎలాగైతే ఓరల్ చెప్పానో అట్లాగే చదవండి ఏమైనా డౌట్స్ ఉంటే కనుక నాకు కాల్ చేసి అడగొచ్చు ప్రాబ్లం ఏమీ లేదు ఓకేనా చిల్డ్రన్ సో డైరీ నోట్ డౌన్ చేసుకోండి అమ్మా Read and write. A ki matra. A ki matra sentences. Ivanni kuda sentences e anamata. A ki matra sentences. In page number 13. Page number 13. A ki matra sentences amma in page number 13. ఫైవ్ కూడా జాగ్రత్తగా మీరు ఇట్లాగే చదవండి నోట్ డౌన్ చేసుకోండి ఇవే నేను మీకు ఈరోజు ఇస్తున్న వర్క్ ఓకేనా నాన్న టెక్స్ట్ బుక్ ఉన్న వాళ్ళకి ఆల్రెడీ అందులోనే ఉన్నాయి కాబట్టి చక్కగా చదవండి టెక్స్ట్ బుక్ లేని వాళ్ళు ఇప్పుడు నోట్ డౌన్ చేసుకున్నారు కదా రాశారు కదా నోట్ డౌన్ చేసుకున్నారు కదా జాగ్రత్తగా చూసి చదవండి మనం నెక్స్ట్ క్లాస్కి వచ్చేసరికి మనం గ్రామర్ పార్ట్ అనేది స్టార్ట్ చేసుకుందాము నెక్స్ట్ ఏకి మాత్రం ఆల్రెడీ మీకు ఆటు అమ్మమ్మ మాత్రాలు తెలుసు కదా అందులో ఉన్నవే వాటి మీదే ఇక్కడ మనకి లెసన్స్ ఇచ్చారు అంతే తేడా ఇంకేమీ లేదు కొత్తగా ఏం లేదు ఏకి మాత్ర ఐకి మాత్ర ఇవన్నీ ఆటు అమ్మమ్మ మాత్రాలు తెలుసు కదా మీకు అప్పుడు మీరు నేర్చుకున్నారు కదా చక్కగా ఒక్కొక్క దాని మీద ఇక్కడ మనకు ఒక్క లెసన్ ఉంటుంది అంతే తేడా ఏమీ లేదు ఓకేనా నాన్న సో ఈ క్లాస్లో మనం ఈరోజు ఫోర్త్ లెసన్ స్టార్ట్ చేసేసాము సో అలాగే ఏకి మాత్ర ఈ 5 సెంటెన్సెస్ కూడా చెప్పుకున్నాము ఈరోజు వర్క్ అయితే ఇవి అట్లాగే మీరు ఈ ప్రీవియస్ లెసన్స్ 3 లెసన్స్ ఉన్నాయి కదా ఈ 3 లెసన్స్లో చక్కగా మీరు ఫస్ట్ లెసన్ నుంచి రివిజన్ చేయండి ఒకరోజు మీనింగ్స్ చదవండి ఒకరోజు ఈ క్వశ్చన్స్ చదవండి అట్లా నెక్స్ట్ మన క్లాస్ వచ్చేంత వరకు కూడా జాగ్రత్తగా రివిజన్ అనేది చేసుకుంటూ ఉండండి అర్థమవుతుందా మళ్ళీ ఎగ్జామ్స్ టైంకి ఓపెన్ చేసి చదవాలంటే కష్టంగా ఉంటుంది అలా వద్దు డైలీ కొంచెం కొంచెం చెప్పులు తీసి చదువుకుంటూ ఉన్నారనుకోండి మనకి ఎగ్జామ్స్ టైంకి కొత్తగా అనిపించదు కాస్త చదివినట్టు అనిపిస్తుంది కాబట్టి పెద్ద కష్టమేమీ ఉండదు ఓకే చిల్డ్రన్ వర్క్ అర్థమైంది కదా ఈరోజు ఏకి మాత్రం ఈ 5 సెంటెన్సెస్ అమ్మా ఈరోజు వరకు ఓకేనా మనం నెక్స్ట్ క్లాస్లో మీట్ అవుదాం థ్యాంక్ యూ